އެކުވެރިންނޭ! ރައްޔިތުންގެ ކަންކަމާ ޙަވާލުވެވަޑައިގެން ތިއްބަވާ އެންމެހާ ފަރާތްތަކުން އިސްލާމް ދީނާ ޤާނޫނުތަކާ ޤަވާޢިދުތަކުގެ ތެރެއިން ރައްޔިތުންނަށް ކޮށްދެއްވާ ކަންތައްތައް ހިތުން ރުހުމުން ބަލައިގަތުމަކީ އަހަރެމެން ކުރަންޖެހޭނެ ކަމެކޭ. ކޮންމެ ބަޔަކު ވެރިކަމާ ޙަވާލުވެފަ އޮތް ނަމަވެސް، އެ ފަރާތްތަކުން ރައްޔިތުންނަށްޓަކާ މިބުނި އުސޫލުތަކުގެ ތެރެއިން ހިންގާ ތަރައްޤީގެ މަޝްރޫޢުތައް ބަލައިގަނެ އެއްބާރުލުން ދިނުމަކީ މުހިއްމު ކަމެކޭ. ކަރަންޓާ ފެނާ ނަރުދަމާގެ ޚިދުމަތްތަކެއް. ބަނދަރާ އެއާޕޯޓާ ޞިއްޙީ މަރުކަޒުތަކާ ހޮސްޕިޓަލްތަކާ ސްކޫލްތަކާ މިހެން ގޮސް އެތައް އެތައް ކަމެކޭ. ކޮންމެ ސަރުކާރަކުން ކުރިކަމުގައި ވިޔަސް، ރަށަށް ނުވަތަ އަތޮޅަށް ނުވަތަ ޤައުމަށްޓަކާ ކުރެވޭ ކަންތައްތައް ހެޔޮހިތުން ބަލައިގަތުމަކީ އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމެއް. އެއިން ކޮންމެ ކަމަކީވެސް ﷲ ތަޢާލާ ދެއްވަވާ ބޮޑެތި ބޮޑެތި ނިޢުމަތްތަކެކޭ. ކޮންމެ ފަންތިއަކާ ގިންތިއެއްގެ މީހަކަސް، ތިމާގެ ރަށަށް، ތިމާގެ އަތޮޅަށް، އަދި ތިމާގެ ޤައުމަށް ލިބޭ ކޮންމެ ކުރިއެރުމަކަށް ހެޔޮހިތުން މަރުޙަބާ ކިޔަންވާނެ. މިއަދު މަޤާމުތަކާ ޙަވާލު ނުވެ ތިއްބެވި ބޭފުޅުން، މާދަމާ މަޤާމުތަކަށް ޙަވާލުވެގެން ވެސް ކުރަން އޮންނާނީ ހަމަ އެ މަސައްކަތެއް. އެ ދުވަހަކުން ތިބާ އިޚްލާޞްތެރިކަމާއެކު ރައްޔިތުންނަށްޓަކާ ކޮށްދެއްވާ ކަންތައްތައް ބަލައިނުގަނެ، އެކަންކަން ހުއްޓުވަން ބަޔަކު ނުކުތީމަ، ތިބާޔަށް ވެސް ހިތްހަމަޖެހުމެއް ނުލިބޭނެ ނޫން ހެއްޔޭ؟ ތަރައްޤީއާ ކުރިއެރުން އަންނަން ޖެހޭނީ ހަމައެކަނި އަހަރެމެން ނިސްބަތްވާ ޒަޢާމަތެއްގާ ކަމަށް ދެކި، އެހެން ޒަޢާމަތެއްގާ ރަށާ އަތޮޅަށް އަދި ޤައުމަށް ލިބޭ ކުރިއެރުންތަކަށް ހުރަސްއަޅާ، ޖޯކުޖަހާ، ފިތުނަ އުފައްދާ، އެކަންކަން ހުއްޓުވަން މަސައްކަތް ކުރުމަކީ އިޚްލާޞްތެރިންގެ ގޮތެއް ނޫނޭ. އަދި ރައްޔިތުންނަށް ހެޔޮއެދޭ މީހުންގެ ގޮތެއްވެސް ނޫނޭ. އެކުވެރިންނޭ! ޙަޤީޤަތާ ކުރިމަތިލާށޭ. ނިޢުމަތް ދެއްވަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ނިޢުމަތްތަކަށް ފުރަގަސް ނުދޭށޭ. ޝުކުރުވެރިވާށޭ. އަހަރެމެންނަށްޓަކާ އެކަލާނގެ ކަމެއް މިންވަރު ކުރައްވާފިނަމަ، ކޮންމެވެސް ބައެއްގެ އަތްމަތިން އެކަލާނގެ އެކަމެއް އަހަރެމެންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވަވާ ހުއްޓޭ. އަހަރެމެންނަށް އޮތީ އިޚްލާޞްތެރިކަމާއެކު އެކަލާނގެ ޙަޟްރަތުން މަދަދަށް އެދި ގަދައަޅާ މަސައްކަތްކުރުމޭ. އަދި ރައްޔިތުންގެ ކަންކަން މަތިކުރެވޭ ފަރާތްތަކަށް އޮތީ، ﷲ ތަޢާލާ އެބައިމީހުންގެ ކޮނޑުގާ އެޅުއްވެވި ޒިންމާ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގާ އަދާކުރުމަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތްކުރުމޭ.